బాణుడు చెండ ప్రచండ అవతారంలో బెంబేలెత్తిస్తున్న తరుణంలో అకస్మాత్తుగా వరుణుడు విధ్వంసం సృష్టించాడు. రికార్డు స్థాయిలో ఉష్ణోగ్రతలు నమోదవుతున్న రాష్ట్రంలో ఉన్నట్టుండి వాతావరణం ఒక్కసారిగా మారిపోయింది. మండుటెండల స్థానంలో అకాల వర్షం జనాన్ని బెంబేలెత్తించింది. ఉరుములు మెరుపులకు ఈదురుగాలు తోడవడంతో చూస్తుండగానే పెను బీభత్సం చోటు చేసుకుంది. శ్రీకాకుళం మొదలుకొని చిత్తూరు వరకు వానధాటికి 17 మంది ప్రాణాలు కోల్పోయారు. పలుచోట్ల చెట్లు విరిగి రోడ్లపై పడ్డంతో రాకపోకలకు తీవ్ర అంతరాయం కలిగింది. చేతికొచ్చిన పంట నీటిపాలై అన్నదాత దిక్కుతోచని స్థితిలో పడిపోయాడు. మారుమూల గ్రామాల్లో విద్యుత్ సరఫరా లేక అంధకారం రాజ్యమేలుతోంది. మరో 2 రోజుల పాటు వర్షాలు కురిసే అవకాశం ఉన్నట్టు వాతావరణ శాఖ చెప్పడంతో ప్రభుత్వం అప్రమత్తమైంది. ఉరుములు, మెరుపులు, పిడుగుల శబ్దాలు దద్దరిల్లాయి. ఏం జరుగుతుందో అర్థం చేసుకునేలోపే భారీ వృక్షాలు సైతం కూకటి వేళ్లతో నేల కూలేలా ఈదురుగాలులు భయకంపితుల్ని చేశాయి. ఇళ్ల పైకప్పులు ఎగిరిపోయాయి. టారెత్తించే ఎండలు, భరించలేని ఉక్కపోతతో సతమతమవుతున్న రాష్ట్రాన్ని అకాల వర్షం ఒక్కసారిగా కుదిపేసింది. మండుటెండల స్థానంలో చీకట్లు కమ్ముకున్నాయి. వడగాల్పుల స్థానంలో ఈదురుగాలులు విరుచుకుపడ్డాయి. శ్రీకాకుళం, విజయనగరం, విశాఖపట్నంలో భారీ వర్షం కురిసింది. తూర్పుగోదావరి జిల్లాలో అకాల వర్షం బీభత్సం సృష్టించింది. మంగళవారం అనూహ్యంగా మారిపోయిన వాతావరణం మూలంగా రైతులే కాదు, సాధారణ ప్రజలు కూడా తీవ్ర ఇబ్బందులు పడ్డారు. విద్యుత్ సరఫరాకు అంతరాయం ఏర్పడింది. పలుచోట్ల చెట్లు విరిగి రోడ్లపై పడటంతో వాహనాల రాకపోకలకు అంతరాయం కలిగింది. పిడుగుపాటుకు గురై 17 మంది ప్రాణాలు కోల్పోయారు. ఉద్యాన పంటలు దారుణంగా దెబ్బతిన్నాయి. మామిడి, అరటి తోటలు నష్టపోయాయి. వరి, మొక్కజొన్న పంటలు తడిసి ముద్దయ్యాయి. ఉత్తరాంధ్ర నుంచే ఈదురుగాలులు వణికించాయి. శ్రీకాకుళం నగరంలో మంగళవారం ఉదయం నుంచే కారు మబ్బులు కమ్ముకున్నాయి. జిల్లాలోని పాతపట్నం, మిళియాపుట్టి మండలాల్లో భారీ వర్షాలు కురిశాయి. నగరాలు, పట్టణాలే కాదు, ఈదురుగాలులకు చెట్లు కూలిపోయి చాలా ప్రాంతాల్లో విద్యుత్ సరఫరాకు అంతరాయం ఏర్పడింది. అధికారులు యుద్ధ ప్రాతిపదికన పునరుద్ధరణ పనులను చేపడుతున్నారు. ఆగకుండా కురిసిన వర్షంతో ఆరబెట్టిన మొక్కజొన్న పంటంతా తడిచి ముద్దయింది. పనలపై ఉన్న వరి నీటిపాలైంది. విజయనగరం జిల్లాలోని పార్వతీపురం, కురుపాం, గజపతి నగరం ప్రాంతాల్లో ఉరుములు, మెరుపులతో కూడిన భారీ వర్షం కురిసింది. గత నెలలోనే పిడుగుల ధాటికి ఒకే రోజున 4 మృత్యువాత పడిన విషయం మరొక ముందే అదే తరహాలో మంగళవారం జిల్లా వ్యాప్తంగా పిడుగులు పడి 3 ప్రాణాలు విడిచారు. చింతపల్లి వద్ద వేటకు వెళ్లి వస్తున్న మత్స్యకారుల పడవపై పిడుగు పడటంతో బోల్తాపడి అందులోని ఒకరు గల్లంతయ్యారు. తీరంలో పడవలను ఒడ్డుకు చేర్చుతుండగా బలమైన గాలులకు మరో మత్స్యకారుడు సముద్రంలోకి కొట్టుకుపోయాడు. విశాఖ జిల్లాలోనూ వర్షం అస్తవ్యస్త పరిస్థితులకు దారితీసింది. సన్నటి చినుకులతో మొదలైన వాన చూస్తుండగానే ఉగ్రరూపం దాల్చింది. చాలా ప్రాంతాల్లో 4 నుంచి 6.5 సెంటీమీటర్ల మధ్యలో వర్షపాతం నమోదైంది. కొన్ని చోట్ల ఈదురుగాలుల తాకిడికి చెట్లు విరిగిపడ్డాయి. మురుగు కాలువలు పొంగి ప్రవహించాయి. ఆర్టీసీ కాంప్లెక్స్, రైల్వే స్టేషన్, బీచ్ రోడ్, తెలుగుతల్లి పైవంతెన కింద ఉన్న ప్రాంతాలు, సీతమ్మధార తదితర ప్రాంతాల్లో రహదారులు నీట మునిగాయి. ఈ నెల 5 వరకు ఉరుములు, మెరుపులతో కూడిన వర్షాలకు అవకాశం ఉన్నట్టు విశాఖ తుపాను హెచ్చరికల కేంద్రం ప్రకటించింది. కాకినాడలో భారీ వర్షం కురవడంతో నగరవాసులు తీవ్ర ఇబ్బందులకు గురయ్యారు. ఈదురుగాలులు, వర్షం ప్రభావంతో చాలా చోట్ల విద్యుత్ సరఫరాకు తీవ్ర అంతరాయం ఏర్పడింది. విద్యుత్ సిబ్బంది దశలవారీగా సరఫరాను పునరుద్ధరించారు.
2 రోజుల పాటు దాదాపు ఇదే పరిస్థితి ఉండొచ్చన్న అధికారుల హెచ్చరికలతో యంత్రాంగం అప్రమత్తమైంది. ఈ మేరకు అన్ని మండల కార్యాలయాల్లో వైర్లెస్ సెట్లు సిద్ధంగా ఉంచాలని అధికారులు సూచించారు. 24 గంటలు పనిచేసేలా కంట్రోల్ రూమ్ను ఏర్పాటు చేశారు. అంతేకాదు, భారీ వర్షాలు కురిస్తే ముంపు ప్రాంతాల్లోని ప్రజలను సురక్షిత ప్రాంతానికి తరలించే ఏర్పాట్లు చేయాలని సూచించారు. ముఖ్యమంత్రి కూడా ఎప్పటికప్పుడు సహాయ చర్యలపై సమీక్ష జరుపుతున్న క్రమంలో అధికారులు పూర్తి అప్రమత్తంగా వ్యవహరిస్తున్నారు. విజయవాడ నగరం కబేళా ప్రాంతంతో పాటు పలుచోట్ల పిడుగులు పడి ఇళ్లు దెబ్బతిన్నాయి. బీసెంట్ రోడ్, వన్ టౌన్, బందర్ రోడ్లో భారీ వృక్షాలు నేలకూలి ట్రాఫిక్కు కాసేపు అంతరాయం ఏర్పడింది. గొల్లపూడి మార్కెట్ యార్డుకు రైతులు తెచ్చుకున్న 10,000 బస్తాల ధాన్యం తడిచింది. కృష్ణా జిల్లాలో ఉద్యాన పంటలకు భారీ నష్టం వాటిల్లింది. మామిడి నేల రాలింది. అరటి, బొప్పాయి పంటలకు తీవ్ర నష్టం జరిగింది. సుమారు 1000 ఎకరాలకు పైనే పంట నష్టం ఉంటుందని అంచనా. క్యూమ్లోనింబస్ మేఘాల ప్రభావంతో కురుస్తున్న వర్షాలతో అంతా అప్రమత్తంగా ఉండాలని కృష్ణా జిల్లా అధికారులు ప్రజలకు పిలుపునిచ్చారు. పిడుగుల నుంచి రక్షణకు సురక్షిత భవనాలలో ఆశ్రయం పొందాలని, తగిన జాగ్రత్తలు తీసుకోవాలని సూచించింది. ఈ క్రమంలోనే విజయవాడ గొల్లపూడి మార్కెట్ యార్డ్లో అకాల వర్షాలకు ధాన్యం తడిసిన కారణంగా తీవ్రంగా నష్టపోయిన రైతులను ఆదుకునేందుకు అధికారులు చర్యలు చేపట్టారు. అకాల వర్షాల కారణంగా గుంటూరు జిల్లాలోని బ్రాడీపేట, అరండల్పేట, డొంక రోడ్డు వాసులు తీవ్రంగా ఇబ్బందులు పడ్డారు. పలుచోట్ల చెట్లు, రేకుల షెడ్లు, విద్యుత్ స్తంభాలు, హోర్డింగులు నేలకొరిగాయి. ఒక్క గుంటూరు జిల్లాలోనే పిడుగులు పడి 7 మరణించారు. సత్తెనపల్లిలో ఈదురు గాలులకు 8 పూరిళ్లు, రేకుల షెడ్లు నేలకూలాయి. మంగళగిరి నియోజకవర్గంలో 450 ఎకరాల్లో అరటి పంట నేలకూలి 4.25 కోట్ల ఆస్తి నష్టం జరిగింది. పొన్నూరు నియోజకవర్గంలో 8,000 ఎకరాల్లో నీట మురిగిన మొక్కజొన్నతో 2 కోట్ల మేర ఆస్తి నీటపాలైంది. మిర్చి యార్డ్లో సుమారు 1.50 మిర్చి బస్తాలు నీట మునిగాయి. నకరికల్లు మండలంలో వ్యాపారులు, రైతులు ఆరుబయట నిల్వ ఉంచిన 1,00,000 బస్తాల ధాన్యం, 50,000 బస్తాల మొక్కజొన్న వర్షానికి తడిసి ముద్దయ్యాయి. తుళ్లూరు మండలం ఉద్దండరాయునిపాలెం లంకలో దాదాపు 220 ఎకరాల్లో అరటి తోటలు దెబ్బతిన్నాయి. ప్రకాశం జిల్లాపై కూడా అకాల వర్షం కొంత ప్రభావం చూపింది. ఆకస్మిక వాతావరణ మార్పులతో కాస్త ఊరట లభించినా గాలుల కారణంగా చాలా చోట్ల విద్యుత్ స్తంభాలు, చెట్లు నేలకొరిగాయి. చీరాల, పొదిలి, కనిగిరి ప్రాంతాలతో పాటు అనేక పల్లెల్లో విద్యుత్ సరఫరా నిలిచిపోయింది. పొదిలిలో అత్యధికంగా కురిసిన వానతో ఇక్కడ ఏర్పాటు చేసిన కొనుగోలు కేంద్రాల్లో కందులు, శనగల నిల్వలు నీటిలో తడిశాయి. పొదిలి సహా పరుచూరు, దర్శి ప్రాంతాల్లో కురిసిన వాన ప్రభావంతో పంటలకు ఇబ్బందులు తప్పలేదు. జిల్లా వ్యాప్తంగా మార్కెట్కు తరలించిన వ్యవసాయ ఉత్పత్తులు తడిసి ముద్దయ్యాయి. నెల్లూరు జిల్లా వ్యాప్తంగా ఇవాళ కూడా ఉదయం నుంచి గాలి, వాన అతలాకుతలం చేసింది. పొదలకూరు, ఉదయగిరి మండలాల్లో పిడుగులు పడ్డాయి. గాలుల ధాటికి పలు ప్రాంతాల్లో ఉద్యానవన పంటలకు తీవ్ర నష్టం వాటిల్లింది. కొన్ని ప్రాంతాల్లో కరెంటు స్తంభాలు కూలి విద్యుత్ సరఫరాకు అంతరాయం ఏర్పడింది. కావలి రూరల్ మండలం గౌరవరంలో గాలులకు హెచ్టీ విద్యుత్ తీగల రాపిడి జరిగి మంటలు చెలరేగాయి. అటవీ ప్రాంతానికి అంటుకోవడంతో సకాలంలో వచ్చిన అగ్నిమాపక సిబ్బంది మంటలను ఆర్పివేశారు. చిత్తూరు జిల్లా పీలేరు, సదుం, పులిచెర్ల మండలాల్లో వడగండ్ల వాన కురిసింది. గుడిపాల, యాదమూడిలో మామిడికి నష్టం జరిగింది. తిరుపతి, చిత్తూరు మార్గం వెంబడి పెద్ద పెద్ద చెట్లు కూలిపోయాయి. మరో 2 రోజుల పాటు వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. ఎలాంటి పరిస్థితినైనా ఎదుర్కొనేందుకు అంతా అప్రమత్తంగా ఉండాలని వారు సూచిస్తున్నారు. ప్రధానంగా పిడుగుపాట్ల నుంచి ప్రాణాలు కాపాడుకోవాలంటే వర్షం కురిసే సమయంలో సురక్షిత ప్రాంతాల్లో తలదాచుకోవాలని చెబుతున్నారు.